బైరెడ్డిపల్లె మండల కేంద్రంలో ఉన్న కోట్ల విలువ చేసే 10 సెంట్ల స్థలాన్ని కబ్జాకు గురికాకుండా కాపాడాలని దళిత నాయకులు డిమాండ్ చేశారు. బైరెడ్డిపల్లె మండల కేంద్రంలోని చెక్ పోస్ట్ వద్ద సర్వే నెంబర్ 52లో 52 సెంట్ల స్థలం ఉంది. అందులో 42 సెంట్ల స్థలంలో ఎస్సీ హాస్టల్ నిర్మించారు. మిగిలిన 10 సెంట్ల స్థలం ఖాళీగా ఉంది. 2014లో ఈ స్థలాన్ని ఆక్రమించుకోవడానికి కొంతమంది ప్రయత్నించగా దళిత సంఘాల నాయకులు అడ్డుకున్నారు. అప్పట్లో ఈ స్థలాన్ని ఇతరుల ఆక్రమణలకు గురికాకుండా చూడాలని సాంఘిక సంక్షేమ శాఖ తహసీల్దార్ ను ఆదేశించింది. తాజాగా కొంతమంది ఇక్కడ షాపింగ్ కాంప్లెక్స్ నిర్మాణానికి పునాది రాళ్లు తోరడంతో దళిత సంఘాల వారు అభ్యంతరం వ్యక్తం చేశారు. తహసీల్దార్ కుమారస్వామికి వినతి పత్రం అందించారు. ప్రభుత్వ భూముల్ని కబ్జా చేసిన వారిని వెంటనే ప్రభుత్వ భూముల్ని కబ్జా చేసిన వారిని వెంటనే బాబాసాహెబ్ అంబేద్కర్ జోహార్ డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ జై భీమ్ వర్ధిల్లాలి దళితుల ఐక్యత భూముల్ని కబ్జా చేసిన వారిని చిత్తూరు జిల్లా బైరెడ్డిపల్లి మండలం తహసీల్దార్ నేను ఇవాళ బైరెడ్డిపల్లి మండల కేంద్రం నందు సోషల్ వెల్ఫేర్ హాస్టల్కు సంబంధించిన భూమిని కొంతమంది మట్టి దోలారని చెప్పేసి దళిత సంఘాలంతా వచ్చి రిప్రజెంటేషన్ ఇచ్చినారు. సదరు విషయమే ఇరు వర్గాలు పిలిపించి ఈ మాదిరి అది ప్రస్తుతము ఆ భూమి పైన కోర్టు వ్యవహారం జరుగుతుంది కాబట్టి కోర్టు పరిష్కారం అయ్యేంత వరకు ఇరు వర్గాలు ఎవరు ప్రవేశించుకుంటే సోషల్ వెల్ఫేర్ డిపార్ట్మెంట్ వాళ్ళు 52 సెంట్లు కేటాయించి జరిగింది. అందులో వాళ్ళు 42 సెంట్లు మాత్రం కట్టుకొని 10 సెంట్లు వేగంట్గా పెట్టిన దానివల్ల అది ఇతర సదరు భూమి వచ్చి పూర్తిగా సాంఘిక సంక్షేమ సంబంధపడింది. అందులో 42 సెంట్లు సాంఘిక సంక్షేమ వాళ్ళు హాస్టల్ నిర్మించుకొని 10 సెంట్లు అట్టే వదిలేశారు. ఒక వర్గం వారు అందులో ఈ దినము నిన్నటి రోజులుగా రాళ్ళు మట్టి అంతా కోరిన దానివల్ల ఈరోజు దళిత సంఘాల వారు సదరు భూమి వచ్చేసి ప్రభుత్వం వాది కాబట్టి అన్యాక్రాంతం అవుతున్న ఉద్దేశంతో వాళ్ళు అక్కడ వచ్చి రికమెండేషన్ కావాలి కాబట్టి వారిపైన మీరు ఏం చర్య తీసుకుంటారు సార్? వాళ్ళపైన ఇరు వర్గాలు పిలిపించి ఈ దినము ఇద్దరికి చెప్పాము. అది ప్రస్తుతము ఒక వర్గం వారు కోర్టుకు వెళ్ళినందున పూర్తిగా ప్రభుత్వం కాబట్టి కోర్టుకు వెళ్ళినందున కోర్టులో ఏ పరిష్కారం అయితే దాని మేరకు మీరు సదరు భూమిలో కోర్టు కేసు వేసుకున్నారు కాబట్టి పరిష్కారం అయితే ఇరు వర్గాలు ఎవరు కూడా వెళ్ళకూడదని చెప్పేసి బోర్డు ఉంటే పెట్టిస్తున్నాము. అదేవిధంగా వాళ్ళు వ్యర్థ పదార్థాలు రాళ్ళతో కానీ ఇమీడియట్గా ఈరోజే ఈ దినమే దాన్ని క్లీన్ చేసి ఆదేశిస్తున్నాము. వాళ్ళు దానికి ఒప్పుకొని వెళ్ళారు. ఈరోజు దాన్ని కూడా చేస్తున్నారు. ఈ కేసు పరిష్కారం అయిన వరకు ఇరు వర్గాలు కూడా ఎవరు వెళ్లకుండా దాన్ని మనము సేవ్ చేస్తున్నాము. మరి మా యొక్క